বড় ভাইসাব। কি যাও? ইয়া আল্লাহ, কইছি ঈদের তো আর মাত্র আছে 7-8 দিন। হ্যাঁ। এর উপরে নাই তো। না। তখন ঈদের পরে আমি কইতাম আমারে কক্সবাজার লইয়া যাইতা বেড়ানিত। হাছা। ওই রে বাবাই। হ্যাঁ? আমি কুনুদিন গেছি না। হাছা। ওই। ও বড় ভাইসাব, বড় ভাইসাব, আমি হইলো কিতা? তানরে বলে ঈদের পরে কক্সবাজার লইয়া যাইতাম। কক্সবাজার কিতা লইয়া যাইতাম? এই বুড়া, এই তুই কক্সবাজার যাওয়ার জোগাড় হইছত নি? দেখো চাইন বা শুনা, বেড়ানিত বা। কপালের তলে চামড়া রইছে না, বলে কক্সবাজার যাইতে হারামজাদা, আমার টেকা খরচ দিবার পাত্তা না। হরি যা, হরি যা কইলাম। আমারে কতবার লইয়া গেছলা নি আপনে? এই, তোরে ওই আপনে লইয়া গেছইন নি কতবার, কউক্কা? তোরে লইয়া গেছি না নি? মাথাত আত দিয়া কইনছেন। লইয়া গেছলা। আমার মাথাত নাই বা। ইয়া আল্লাহ, মাতরায় রে বা, ইটা ঠিক না, ইটা পারে না। আমি তোমার ছোট ভাই না? আচ্ছা, হরি যা, হরি যা কইলাম। কেনে বা? হারামজাদা। এ তোর, এই কক্সবাজার যাইবার ওটা রইছে নি? ইয়া আল্লাহ, তোর, ইয়া তোর রইছে নি? তোর কোনটা রইছে নি? কক্সবাজার যাইতে, আল্লাহ, আল্লাহ। খালি নুকো বিদেশ পাঠাইতা, অন্য পাঠাইতা, অন্য পাঠাইতা। বিদেশ পাঠাইতাম টেকার লাগি মে। তে অনে টেকার লাগি তো আমারে পাঠাইতা, তো অনে হিদেশো যাওয়ার পরে আমারে মানষে জিগাইলো, বাংলাদেশের কক্সবাজার কিলা দেখতে, তো অনে আমি গিয়া কিতা কইতাম? তুই কিতা পাথর কইতাম না, পানি কইতাম না, শহর কইতাম, কিতা কইতাম? আরে জ্বালা, কইবে কালা ধলা লালে লিলে চিত্রা ফাকরা সব লাখান আছে গো মাই কক্সবাজার। আর ঢেউ উঠে বুঝছো নি তল থাকি উপর পর্যন্ত। মানে আমি একবার হামাইছিলাম তলেদি, হেশকালো কুনু সুরত পাইয়া আইছি উপরেদি। হাসানি। অয়, ওলা ও খালি ঢেউ উঠে উপরেদি। অয়, লালে লিলে, আগে তো সবটা কইলাম আমি। আপনারা হুনলা তো, কক্সবাজার বলে খালি ঢেউ উঠে উপরেদি, ও আমার সোনা রে।